రీసెంట్గా పిల్లలకి సివియర్గా కాఫ్ ఉంటే ఎలా తగ్గాలో వీడియో చేశాను. కింద కమెంట్స్ అన్నీ కూడా పెద్దవాళ్ళకి ఎలా తగ్గాలో రెమెడీ చెప్పండి అని చాలా వరకు అడిగారు. ఈ రెమెడీ పెద్దవాళ్ళ కోసమే, అంటే 10 years పైన ఉన్న వాళ్ళు కూడా చేసేయచ్చు. ఒక తమలపాకు తీసుకొని కాడని తుంచేసి ఒక 3-4 మిరియాలు, 1 స్పూన్ తేనె వేసుకొని కిల్లిలాగా చుట్టుకోవాలి. అంతే దవడకు వేసుకొని నములుకుంటూ ఆ రసంని మింగాలి. ఒకటే రోజులో తగ్గిపోతుంది దగ్గు అనేది. ఎంత సివియర్గా ఉన్నా కూడా తగ్గుతూ ఉంటుంది. వీడియో కనుక నచ్చినట్లయితే వీడియోని లైక్ చేసి షేర్ చేయండి. ఈ రెమెడీ అనేది 8 years పిల్లలకు కూడా వర్కౌట్ అవుతుంది. థ్యాంక్ యూ.